อนอบน้อมต่อพระรัตนตรัย แก้วเจ้าสามประก๋าน น้อมเอาคุณพระพุทธเจ้า คุณพระธรรมเจ้า คุณพระสังฆเจ้า คุณพระอรหันตเจ้า อริยสงฆ์เจ้าจุ๊ต๋นๆ จุ๊องค์ๆ ได้เมตต๋าแผ่บารมีมาเป๋นนวโลกุตตรธรรม ปกเกล้าเกศา ปกห่มฮักษา ครูบาอาจ๋ารย์ พระมหาเถระ พระเถรานุเถระ เปื้อนสหธรรมิก สหพรหมจารีทุกรูปทุกองค์ ปกห่มฮักษาศรัทธาสาธุชนคนดี เฒ่าแก่อี่ป้ออี่แม่ตังหลาย ตี้ติดต๋ามฮับฟังรายก๋านสารธรรมยามค่ำ ตังสถานีวิทยุเพื่อก๋านศึกษาวิทยาลัยสงฆ์นครลำปาง ซึ่งออกอากาศจากวัดบุญญาวาสวิหารพระอารามหลวง โดยทีมงานสถานีวิทยุซึ่งประกอบไปด้วยท่านด็อกเตอร์จิรศักดิ์ ปันลำ ผู้อำนวยก๋านสถานี ผอ.สถานี น้องแอม พัชริยา ฟองจันตา เจ้าหน้าตี้สถานี น้องนัท สถาพร สุตาคำ น้องดิว อนุพงษ์ ตาจินะ ช่างเทคนิคของสถานีทั้งหมด เป๋นจิตอาสาทำงานร่วมกั๋นในพื้นที่ของสถานีวิทยุของเฮาตี้นี่ เพื่อจะหื้อเกิดประโยชน์แก่ศรัทธาสาธุชนคนฟังตังหลาย ผู้ฟังตังหลายตี้สนใจ๋สดับฮับฟัง ยังรสธรรมเตสนาน้ำธรรมกำสอนขององค์ชินวรสัมมาสัมพุทธเจ้า ผ่านตังครูบาอาจ๋ารย์พระนักเผยแผ่พระพุทธศาสนาจังหวัดลำปาง โดยก๋านนำของท่านอาจ๋ารย์พระมหานพดล สุวรรณเมธี ผอ.วิทยาลัยสงฆ์นครลำปาง แล้วก็เป๋น นาพร มาจัดรายก๋านตังสถานีวิทยุของเฮาตี้นี่ หมู่เฮาตังหลายก็สดับฮับฟัง น้ำธรรมกำสอนของพระองค์ชินวรสัมมาสัมพุทธเจ้าทุกวัน หลายเวลาตวยกั๋นจากครูบาอาจ๋ารย์พระสงฆ์เผยแผ่พระพุทธศาสนา วันนี้เวลานี้ศรัทธาอี่ป้ออี่แม่ปบปะกับอาตมาภาพ พระมหาสมชาติ ชาตะปัญโญ วัดบรรพตสถิต รับผิดชอบดำเนินรายก๋าน หื้ออี่ป้ออี่แม่ตังหลายได้ติดต๋ามฮับฟัง อยู่ในขณะนี้ก็ต้องขอขอบคุณขอบอกขอบใจ๋ ศรัทธาสาธุชนคนดีเฒ่าแก่อี่ป้ออี่แม่ตังหลายทุกท่านทุกคน ตี้เสียสละก๋านเสียสละเวลาก๋านเวลางานนะ บางพ่องก็คือ แทนตี้จะเปิดฟังเพลง เปิดอะหยังไปอย่างอื่น ฟังข่าว โอ้ บ่าเดี่ยวอี่แม่บ่หุมแล้วท่านอาจ๋ารย์ ฮะ ไปหุมอะหยังอ่ะ หุมฟังธรรมะนะ จากรายก๋านวิทยุ ทำไมถึงหุม เพราะมันม่วนดี มันบ่มีเรื่องตี้จะต้องเดือดเนื้อร้อนใจ๋อย่างอื่นท่านอาจ๋ารย์ ว่าอั้นเนาะ มีแต่เรื่องธรรมะตี้เป๋นประโยชน์ทั้งนั้น ก็เลยได้ติดต๋ามฮับฟังตลอดนะ ก็มีครูบาอาจ๋ารย์หลายรูปหลายองค์เปิ้นจัดรายก๋านตวยกั๋นอยู่ตังสถานีของเฮาตี้นี่เนาะ นึ่งในนั้นนะ ก็คืออาตมาภาพตี้ได้ฮับโอกาสจากครูบาอาจ๋ารย์หื้อได้มาจัดรายก๋านในพื้นที่ของสถานีวิทยุวิทยาลัยสงฆ์นครลำปางของเฮาตี้นี่ บางวันเปิ้นก็ลิงก์สัญญาณเชื่อมเครือข่ายไปยังสถานีของคลื่นสีขาวเพื่อชาวประชา โดยเมตตาบารมีของท่านอาจ๋ารย์ใหญ่ท่านพระครูอภิวัฒนวิกรม ผอ.สถานีคลื่นสีขาว และก็ ผอ.สถานีวิทยุวัดฝายหิน ท่านอาจ๋ารย์พระครูสมุวิศวัตร วรกิจโจ ก็มักจะเชื่อมสัญญาณไปอยู่เป๋นประจ๋ำเหมือนกั๋นเนาะ ก็ต้องขอขอบคุณครูบาอาจ๋ารย์ทุกรูปทุกองค์ อ้าว เจริญสุข เจริญศรี เจริญมั่ง เจริญมี เจริญไปโดยคุณงามความดีแก่ศรัทธาสาธุชนทุกท่านทุกคน เอาละ จะปาศรัทธาไหว้พระก่อนเนาะ กราบพระพร้อมกั๋น กราบหนึ่ง พุทโธเมนาโถ กราบสอง ธัมโมเมนาโถ ก ราบสาม สังโฆ เม นาโถ อิมินา สักการะนะ พุทธัง อะภิปูชยามิ อิมินา สักการะนะ ธัมมัง อะภิปูชยามิ อิมินา สักการะนะ สังฆัง อะภิปูชยามิ อะระหัง สัมมาสัมพุทโธ ภะคะวา พุทธัง ภะคะวันตัง อะภิวาเทมิ กราบ สวากขาโต ภะคะวะตา ธัมโม ธัมมัง นะมัสสามิ กราบ สุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ สังฆัง นะมามิ กราบ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ พุทธัง สะระณัง คัจฉามิ ธัมมัง สะระณัง คัจฉามิ สังฆัง สะระณัง คัจฉามิ ทุติยัมปิ พุทธัง สะระณัง คัจฉามิ ทุติยัมปิ ธัมมัง สะระณัง คัจฉามิ ทุติยัมปิ สังฆัง สะระณัง คัจฉามิ ตติยัมปิ พุทธัง สะระณัง คัจฉามิ ตติยัมปิ ธัมมัง สะระณัง คัจฉามิ ตติยัมปิ สังฆัง สะระณัง คัจฉามิ อิติปิโส ภะคะวา อะระหัง สัมมาสัมพุทโธ วิชชาจารณะสัมปันโน สุขะโต โลกะวิทู อนุตตะโร ปุริสะธัมมะสารถิ สัตถา เทวะมนุสสานัง พุทโธ ภะคะวาติ สวากขาโต ภะคะวะตา ธัมโม สันทิฏฐิโก อะกาลิโก เอหิปัสสิโก โอปะนะยิโก ปัจจะตัง เวทิตัพโพ วิญญูหิติ สุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ อุชุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ ญาณะปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ สามีจิปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ ยะถิตัง จัตตาริ ปุริสายุคานิ อัฏฐะ ปุริสะปุคคะลา เอสะ ภะคะวะโต สาวะกะสังโฆ อาหุเนยโย ปาหุเนยโย ทักขิเนยโย อัญชะลีกะระณีโย อนุตตะรัง ปุญญักเขตตัง โลกัสสาติ ศรัทธาญาติโยมตังหลาย ไหว้พระสวดมนต์เรียบร้อย กราบพระพร้อมกั๋นเน่อ กราบนึ่ง พุทธัง วรันตัง ศิรสา นะมามิ กราบสอง ธัมมัง วรันตัง ศิรสา นะมามิ กราบสาม สังฆัง วรันตัง ศิรสา นะมามิ ไหว้พระสวดมนต์นะ ทำวัตรเย็นตวยกั๋นเรียบร้อยแล้ว ลำดับต่อไปก็จะได้นำสาระธรรมมาสนทนา มาอู้มาจ๋า มาแบ่งปั๋นกับศรัทธาญาติโยมท่านสาธุชนคนดีตังหลาย ต ตี้ติดต๋ามสดับฮับฟังพระธรรมเตสนาในสถานีวิทยุ 106.50 เมกะเฮิรตซ์ ศรัทธา วันนี้ขอนำเสนอเรื่องราวของคุณธรรมจริยธรรมในพระพุทธศาสนาของเฮา พุทธศาสนามีกำสอนหลักก็คือ ละเว้นความชั่วนะ หลีกจากความชั่ว สร้างสมกรรมดี คุณงามความดี ทำจิตใจ๋หื้อสะอาดบริสุทธิ์นะ ละเว้นกรรมชั่วก็คือก๋านงดเว้นจากก๋านฆ่าสัตว์ตัดชีวิต จากก๋านลักของผู้อื่น เอาแย่งของตี้รักของผู้อื่น จากก๋านประพฤติผิดในกามนะ ของรักของหวงของผู้อื่น เว้นจากก๋านพูดปดมดเท็จ อันทำหื้อเกิดความเสียหายแก่คนอื่นแก่ตั๋วเอง แล้วก็สุดท้ายหื้อเว้นขาดจากก๋านดื่มสุราเมรัย ทั้งหมดนี้ศรัทธาญาติโยม ข้อห้าม เป๋นข้อห้ามตางพระพุทธศาสนา ซึ่งใผสามารถปฏิบัติต๋ามข้อห้ามตี้กล่าวไว้นี้ ได้ครบได้ถ้วนบริบูรณ์ทุกข้อนะ ศรัทธา บ่ล่วงละเมิดข้อห้ามข้อบัญญัตินี้ บุคคลนั้นจะเถิงความเจริญด้วยโภคทรัพย์ มั่งมีศรีทรัพย์ มั่งมีเงินทอง ร่ำรวย เงินทอง ทรัพย์สินเงินทอง ฐานะหลักฐานมั่นคง เป๋นตี้เคารพนับถือของนักปราชญ์บัณฑิตตังหลายนะ ผู้ฮักษาศีล แม้จะละจากอัตภาพนี้ไปสู่สัมปรายภพ ก็ยังไปสู่ภพภูมิตี้ดี ศรัทธา อี่ป้ออี่แม่คงจะเกยได้ยินว่า โอ้ มหาโจ๋ร โจ๋ร 500 ปล้นฆ่า ปล้นชิงเปิ้นมานานแสนนาน จ๋นสุดท้ายได้ถูกจับได้ ถูกจับได้ไปปะใส่ตุ๊เจ้า ขณะตี้ถูกทหารลอบจับนั้น ก็ขอหื้อตุ๊เจ้าเป๋นตี้เปิ้ง เป๋นตี้เปิ้ง พระคุณเจ้าก็บอกว่า โอ้ อาตมาเป๋นตี้เปิ้งแก่โยมจาตินี้คงบ่ได้แล้ว เพราะว่าทหารตี๋วงล้อมเข้ามาใก้เต๋มตี้แล้ว แต่อาตมาสามารถเป๋นตี้เปิ้งในสัมปรายภพหื้อแก่ญาติโยมตังหลายได้ว่า หมู่โจ๋ร 500 ก็ถามว่า อย่างใดครับ จะหื้อผมเยียะอย่างใด ทำหมด ถ้าหากว่าพระคุณเจ้าจะเป๋นตี้ ยืนยันจะเป๋นตี้เปิ้งหื้อแก่กับผมได้ในสัมปรายภพนะ พระเถระ พระคุณเจ้าก็บอก อ้อ โยมตังหลายนั่งลง เข้าใจ๋ เข้าใจ๋ ตั้งนะโมสามจบ คนตังหลายก็ตั้งนะโมสามจบ เอ้า กล่าวกำอาราธนาศีล มะยังภันเต นะ ว่าจ๋นจบ ศรัทธา พอจบแล้วพระคุณเจ้าก็ได้หื้อศีล ปาณาติปาตาเวระมณี ท่านตังหลายจงหลีกเว้นจากก๋านฆ่าสัตว์ตัดชีวิตเน่อ นะ อทินนาทานาเวระมณี ท่านตังหลายจงหลีกเว้นจากก๋านลักขโมยของผู้อื่นเน่อ ตั้งใจ๋หื้อดี เถิงจะลักมาตลอดชีวิตก็ต๋าม แต่ตั้งแต่นี้ไปหื้ออธิษฐานว่าจะบ่เอาของใผเด็ดขาดนะ ข้อตี้สาม บอกตั๋วเก่าว่าห้ามประพฤติผิดในกาม กาเมสุมิจฉาจาราเวระมณี สิกขาปะตังสมาธิยามิ ข้าพเจ้าขอสมาทานเว้นจากก๋านประพฤติผิดในกาม ข้าพเจ้าขอสมาทานเว้นจากก๋านพูดปดมดเท็จ ข้าพเจ้าสมาทานขอเว้นจากก๋านดื่มสุราเมรัย นะ พระคุณเจ้ายังบ่ตันสรุปศีลกำเตื้อ ศรัทธา ข้าราชก๋าน ทหาร ตำรวจ ผู้หมวด ผู้ก๋อง ตี้เปิ้นปากั๋นมาล้อมจับนักโต้ษนะ โจ๋รตังหลายนั้นก็มาตันเถิงพอดี พอตันเถิงปุ๊บก็ยับโจ๋รทั้งหมด มัดแขนแป้ ศรัทธา เอาหลักมาปัก มัดแขนแป้กั๋นหมดนะ พระคุณเจ้าพระเถระก็บ่ฮู้จะเยียะจาใด เพราะความผิดตี้เขาทำไว้ก็มีจริงๆ แต่โจ๋รทั้งหลายเหล่านั้นได้รับก๋านอบรมจากพระคุณเจ้าว่าตั้งแต่นี้ไปท่านหื้อมีเมตต๋าจิตต่อคนตังหลาย สิ่งตี้ท่านทำมาคือกรรมตี้ท่านทำมานั้นมาตวยมาต๋ามท่าน คนตังหลายนี้บ่ได้มีส่วนเกี่ยวข้อง ถ้าท่านตังหลายบ่ทำผิด เขาตังหลายก็บ่มาจับมายับ มันเป๋นอาญาแผ่นดิน เ ปิ้นต้องทำต๋ามหน้าตี้ของเปิ้น ต้านตังหลายอย่าได้ไปโกรธเคียดแค้นชิงชังเขา ตั้งจิตในอยู่ในความเมตต๋า เมตต๋าพรหมวิหารหาตี้สุดบ่ได้ ต้านจะได้ไปสู่สวรรค์ โจรตังหลายขณะตี้โดนมัดแขนแป้มัดติดหลักอยู่นั้น เปิ้นเอาผ้าปิดต๋าหื้อเหีย ก็บ่ได้โขด บ่ได้เกียด บ่ได้แจ้งจักหักกระดูกคนตี้ยับตี้จับจะตังหลาย มีแต่แผ่เมตต๋าจิตไปว่า โอ้ ขอหื้อต้านทำหน้าตี้หื้อดีตี้สุดเต๊อะ ข้าพเจ้าทำความผิดไว้สมควรตี้จะได้ฮับโต้ษทัณฑ์แล้ว เมื่อจับได้มัดเรียบร้อยแล้วนะ คนหัวหน้าใหญ่นะ หัวหน้าใหญ่ หัวหน้ากองตำรวจตี้ไปยับก็ประกาศความผิด โจรตังหลาย ต้านทำความผิดได้ปล้นสะดมบ้านเมือง ทำความเดือดร้อนแก่ประชาชนคนละเมืองในบ้านเฮามาเป๋นเวลาเมินนาน โต้ษของต้านคือต้องประหารสถานเดียว เพราะต้านฆ่าคนกั๋นมานักมาหลายแล้ว ขอหื้อต้านไปสู่ภพภูมิใหม่ ก็จะไปทำสิ่งตี้บ่ดีอย่างอี้แหม ไปเกิดเป๋นคนก็ขอหื้อเป๋นคนดีไปนาเน่อ จาตินี้ต้านตังหลายเป๋นคนบ่ดี จักต้องประหาร ณ บัดนี้ ว่า เมื่อประกาศจบ ทหารเพชฌฆาตตังหลายก็ลงดาบคอปุ๊ดหมดศรัทธา โจร 500 5,000 นั้นคอปุ๊ดพร้อมกั๋น ลุบตุ๊บตับลงไปหมด แต่ปรากฏว่าศรัทธา เมื่อโดนประหารชีวิตคอหลุดจากบ่าไปแล้ว ดวงวิญญาณของโจร 500 คนนั้น ไปปรากฏอยู่บนสวรรค์วิมาน เนื่องจากว่าเขาได้สมาทานศีลก่อนตี้จะถูกประหาร แล้วก็ได้ตั้งจิตในเมตตาพรหมวิหาร บ่ได้โขดบ่ได้เคียดคนตี้เปิ้นก่ำลังจะเอาชีวิตตั๋ว มีแต่แผ่เมตตาขอหื้อเขาได้ทำหน้าตี้โดยสมบูรณ์ แล้วก็ขอบ่ได้มีโต้ษมีภัยแก่กั๋น บ่ถือโต้ษโกรธเขา บ่ผูกแค้นผูกอาฆาตต่อเขา คุณความดีตี้ได้สั่งสมก่อนจะต๋ายเต้านี้ ท่านศรัทธาญาติโยม ถ้าอู้ไปก็แค่ฮับศีลบ่ได้ ยังบ่ได้ปฏิบัติกำเตื้อ ไปเถิงขนาดนั้นกาท่านอาจ๋ารย์นะ ศรัทธา ไปเถิงขนาดนั้นจริงๆ อันนี้มาในพระสูตร มาในพระไตรปิฎกนะ ศรัทธา พระอรรถกถาจารย์เปิ้นได้เอามาประพันธ์รจนาไว้นะ หื้อได้ศึกษาเล่าเรียนเพื่อเป๋นแบบเป๋นเบ้า เป๋นแบบเป๋นอย่างของคนตี้สมาทานศีลนะ แล้วก็ไปสู่สวรรค์ แม้กระทั่งนะ ในสมัยพุทธกาล เมื่อสมัยพระพุทธเจ้าก่อนพุทธกาล เมื่อพระองค์ยังบำเพ็ญตนเป๋นพระโพธิสัตว์ เป๋นโพธิสัตว์เจ้านี่ ศรัทธา เกิดมาหลายภพหลายจาติตี้พระองค์ได้มาบำเพ็ญยังตานบารมี ศีลบารมี ภาวนาบารมี มีอยู่ภพนึ่งจาตินึ่ง ก็ได้เป๋นกรุมพี เป๋นป้อก๊า ก๊าขาย ศรัทธา เป๋นนายวานิชนะ ไปก๊าไปขาย ก๋านก๊าขายสมัยก่อนเปิ้นไปตางเฮือ ได้บรรทุกของเต๋มลำเฮือพร้อมกับลูกน้อง พร้อมกับคนตี้เปิ้นเดินทางไปก๊าไปขายตวยกั๋น เฮือลำนึ่งบรรจุคนได้เป๋นนัก ศรัทธา เฮือลำใหญ่ บรรจุคนและสินค้าอย่างต่างๆ เต๋มลำเฮือ ปรากฏว่าไปเกิดอับปางตี้ก๋างทะเลมหาสมุทร ศรัทธา เมื่อเฮือก่ำลังจะอับปางอยู่นั้น คนตี้เปิ้นตกใจ๋นะครับ ศรัทธา ก็ไห้ก็หุย ก็ไห้ก็หุย กั๋วต๋าย ล่นไปล่นมา ล่นไปล่นมา ศรัทธา แต่ส่วนพระโพธิสัตว์และบริวารของเปิ้นนั้นบ่ตื่นเต้นตกใจ๋ เอาอาหารเอาหยังต่างๆ ตี้มีอยู่นั้นนะ มาใส่กิ๋น มากิ๋นเข้าไป เอาน้ำมันมาทาเนื้อทาตั๋ว บ่สะทกสะท้านอะหยังสักอย่าง ขณะตี้พระโพธิสัตว์ทำอยู่อย่างนั้นนะ หมู่ข้าทาสบริวารตังหลายคนของต้านพระโพธิสัตว์ และก็คนอื่นๆ ตี้หันอาก๋านอย่างนั้น ก็ว่า ต้านทำไมบ่ตื่นเต้น บ่ตื่นกั๋วหยัง บ่กั๋วต๋ายเลยกา พระโพธิสัตว์ก็กล่าวว่า โอ้ ต้านตังหลาย อันความต๋ายนั้น ทุกคนเกิดมาบ่มีใผป๊นสักคนเดียว แม้แต่คนเดียว ต้องต๋ายกั๋นทั้งนั้น จะต๋ายวันใดเวลาใดนั้นนะ ก็บ่แน่ อย่างหมู่เฮาตังหลายเนี่ย เดินตางมาก๊าขายอยู่ดีๆ ล่องเรือลำบ่เล็กบ่เล่นอยู่ดีๆ บ่กึ๊ดว่าจะมีปัญหาอย่างนี้ ต๋อนนี้ปัญหาเกิดขึ้นแล้วนี่ เมื่อปัญหาเกิดขึ้นก็ต้องแก้ไขปัญหานั้นไป ก๋านตี้ท่านตังหลายวิ่งสวนสันไปมานั้น แก้ปัญหาบ่ได้หรอก ท่านควรตี้จะตั้งสติหื้อดี ทำเยียะอย่างใดจะเอาชีวิตรอดไปได้ ถ้ารอดไปได้ ก็จะได้ไปสร้างบุญญาบารมีต่อไป ถ้ารอดไปบ่ได้ ถ้าจะต๋ายก๋างทะเลก็หื้อต๋ายด้วยความบริสุทธิ์ว่า ข้าพเจ้าบ่สะทกสะท้านหยัง เพราะว่าข้าพเจ้าเป๋นคนตี้มีความกตัญญูกตเวที เลี้ยงดูบิดามารดา สงเคราะห์บุตรภรรยา ได้จ้วยเหลือกิจกรรมก๋านงานของปี้น้องจาวบ้านมาโดยตลอด ข้าพเจ้าบ่กั๋ว นี่ ข้าพเจ้าทำบุญมานัก แล้วก็บอกว่า แล้วตี้สำคัญข้าพเจ้านี่เป๋นคนฮักษาศีล ข้าพเจ้ามีศีลบริสุทธิ์ เออ ศีลเป๋นอย่างใดกาท่านพระ ท่านป้อก๊านะ ท่านเจ้านาย ศีลเป๋นอย่างใด โอ้ ก็ศีลก็คือห้ามฆ่าสัตว์ ห้ามลักทรัพย์ ห้ามประพฤติผิดในกาม ห้ามพูดปดมดเท็จ ห้ามดื่มสุรา อันเนี้ยก็ศีล นี่ แล้วก็นี่คือศีลห้า แล้วก็ยังมีแหมนะ ศีลแปดนี่ 15 ค่ำกา 15 ค่ำนี่ เดือนเป็งนี่ เปิ้นก็เดือนเป็ง เดือนดับ เดือนเป็ง เปิ้นหื้อฮักษาอุโบสถศีล เดือนหนึ่งครั้งก็ได้ สองครั้งก็ได้ สามสี่ครั้งก็ได้ แล้วแต่ใผจะมีความตั้งใจ๋ ข้าพเจ้านี่วันอุโบสถศีลได้สมาทานอุโบสถตลอด วันนี้ก็เช่นเดียวกั๋น ข้าพเจ้าก็สมาทานอุโบสถเรียบร้อยแล้ว บ่ได้หวั่นไหวพรั่นพรึงต่อความต๋ายแต่ประก๋านใด เพราะมั่นใจ๋ว่าถ้าต๋ายแล้วต้องไปสู่สวรรค์แน่นอน คนตังหลายเมื่อฟังพระโพธิสัตว์กล่าวอย่างนั้น ก็เลยบอกว่า โอ้ ท่านสามารถแบ่งปั๋นศีลนี้หื้อข้าพเจ้าได้ก่อนี่ โอ้ จะบ่ได้ว่า ถ้าท่านตังหลายต้องก๋านจะฮักษาศีล ข้าพเจ้าแบ่งหื้อได้ ท่านตังหลายเวลาเฮามีน้อยแล้วนะ เอ้า มาฮับศีลกั๋นเถอะ หมู่คนตังหลายก็มาล้อมพระโพธิสัตว์ พระโพธิสัตว์ก็บอกศีลหื้อ ปาณาติปาตาเวระมณี ขณะตี้ปาณานี้น้ำขึ้นมาเกิ่งแข้งเกิ่งขาแล้ว ศรัทธา เกิ่งหัวเข่าแล้ว ก็ว่าปาณาว่าไปจ๋นเถิง สุราเมรยมัชฌปมาทัฏฐานาเวระมณี น้ำขึ้นเถิงปากพอดี คนตังหลายสมาทานศีลได้แล้วนะ ศรัทธา ครบหมดทุกอย่างแล้ว ก็ปรากฏว่าน้ำท่วมขึ้นไปเถิงมิดหัวพอดี ก็เท่ากับว่าได้ต๋ายไป ณ ขณะตี้ฮับศีลนั่นเอง ศรัทธา เจริญปอนโยมแม่ ฮับได้เจ้าแม่ เออ อันตุ๊ลุง หลวงตาดอย เออ อันเมืองฝาง ฮอมจุตี้แม่เน่อ อ๋อ ปี้น้องเมืองฝาง จุตี้แม่จงดีเนาะ แล้วก็ บ่าเดี่ยวนี้ปี้น้องปางปอยก็โอนสตางค์มา 1,100 กับ 20 บาทละ โอ้ สาธุ สาธุ อี่แม่นี่สายบุญ ก็อันส่งรายจื้อของหมู่ปี้น้องปางปอยตี้เปิ้นฮอมมาในไลน์ของน้าแล้วเน่อ อ๋อ เจ้า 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 เดี๋ยวถ้าอย่างใดเฮาได้ เจ้า เจ้า ว่า เออ เงินนี่จะเถิงมืออันหลวงตาดอยเขาเนาะ เจ้า ได้เลย ได้เลย โอนสตางค์อย่างนี้วันตี้ 3 หลวงตาวันตี้ 6 นี้เนาะ เจ้า ดีแม่ ถ้าจะตันออกอากาศแหมหลายงวดอยู่เนาะ ก็แล้ว เจ้า เจ้า จะได้ฮู้กั๋น ได้มาฮอมตี้นี่เนาะ เจ้า อี่แม่ ต๋อนวันพูกต๋อนบ่าย ถ้าอย่างใดเฮาก็จะฝากเข้ารายก๋านของครูบาอาจ๋ารย์ตวย ถ้าจัดแตนเปิ้นก็จะได้บอกหื้อแม่เนาะ เจ้า เจ้า ต๋อนบ่ายกับต๋อนก๋างคืนอย่างใด วันนี้วันตี้ตี้หลวงตาออกบ่ได้ฟัง มันเหนื่อยกับเฮาเดินทางไงเนาะ โอ้ ใจ้ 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 แล้วปี้น้องปางปอยเปิ้นฟัง อันโห โอนเงินหยังมานี่ แม่ถามไป ก็เงินหลวงตาดอยบอกหื้ออันจ้วยคนน้ำท่วม เอามาจุตี้แม่จงดีกะ อ๋อ ก็โทรไป เจ้า ถามหลวงตาดอย อ๋อ ว่าอั้นแต๊เนาะ เออ เจ้า ลูกน้องได้ยินก่อนลูกปี้นี่ ฮะ ฮะ ลูกน้อง เจ้า ลูกน้องได้ยินก่อนลูก มาหาอยู่เมื่อตอนนี้นะ ไปเข้าสวน โทรศัพท์เอาไว้บ้านนอกนะ เข้าไป อ๋อ เจ้า อี่แม่ ไปฮบกับต้นหญ้า อ๋อ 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 ฮบกับหญ้าแหม เจ้า เจ้า ลูกบวชไปอีกนะเจ้า เจ้า สาธุแม่เจ้า ของแม่ก็รอปิดยอดเนาะค่ะ เจ้า อีแม่ รอปิดยอด สาธุนะแม่เนอะ เดี๋ยวจะขอเข้าไปอ่านแม่ เจ้า เจ้า แล้วก็อันอย่างหมู่คนอื่นก็จะได้ฮอมเนาะ เจ้า เจ้าแม่ เจ้า ปี้น้องตางเมืองฝางแจ้งมาแล้วเนาะ เจ้า ไหว้สาเจ้า สาธุโยมแม่ แม่จงดี เชื้อกันทา จากเมืองฝาง ศรัทธาโทรมาแจ้งว่า ตางเมืองฝางนี้นะ ไปฝากตี้แม่จงดีก็ได้นะ อ้าว ตะกี้เถิงตี้ฮับศีลนะศรัทธา พอฮับศีลห้าจบเท่านั้นเองศรัทธา น้ำขึ้นท่วมมิดละ มิดเลาะฮูดังเรียบร้อยนะ คนตังหลายนั้นก็ต๋ายในเรือนั้นพร้อมกับพระโพธิสัตว์ก็โดดขึ้นตันละ เพราะมัวจะหื้อศีลกับหมู่บริวารตังหลาย ก็เลยได้ลวดเสียชีวิตไปตวยกั๋นหมดศรัทธา เมื่อเสียชีวิตไปแล้ว คนตังหลายตังมวลนั้น ก็ได้ไปเกิดเป๋นเตวดาอยู่บนสวรรค์ เสวยสุคติภูมิอยู่บนสวรรค์ โอ้ เขาก็มาลำเปิงนึกเถิงว่า เอ๊ะ เฮาได้มาเกิดบนสวรรค์ได้อย่างใด บ่เกยหื้อตาน บ่เกยเยียะอะหยังตี้เป๋นประโยชน์กับคนอื่นเลย มัวแต่ก๊าแต่ขาย พิจารณาไป โอ้ เพราะว่าต้านพระโพธิสัตว์นี่เอง ต้านหัวหน้าเตวดาของเฮานี่เอง ได้หื้อเฮาฮักษาศีล เฮาจึงได้มาเกิดบนสวรรค์ อันนี้ศรัทธาญาติโยม เป๋นสิ่งสำคัญ ศีลถ้าเฮาฮักษาดีแล้ว ย่อมคุ้มครองปกป้องตนตั๋วของเฮา เมื่อมีศีลแล้ว ธรรมก็จะต๋ามมา ธรรมในตี้นี้ก็คือคุณธรรมตี้เฮาควรจะอบรมสั่งสมไว้ เฮาบ่ฆ่าสัตว์ คนบ่ฆ่าสัตว์ก็ต้องมีเมตต๋า คนบ่ลักทรัพย์ของเขาก็เช่นเดียวกั๋น มีความกรุณา บ่อยากจะทำร้ายผู้อื่น บ่อยากจะหื้อคนอื่นได้ความตุ๊กข์ นี่ศรัทธา คนตี้ฮักษาศีลล้วนแต่เป๋นคนมีเมตต๋ากรุณาตังนั้น บ่มีใผตี้ฮักษาศีลแล้วบ่มีคุณธรรมความเมตต๋าอยู่ในต๋นในตั๋ว คนฮักษาศีลย่อมจะเป๋นผู้ตี้มีหิริโอตตัปปะในจิตในใจ๋เป๋นธรรมดา ฉะนั้นศรัทธาอี่ป้ออี่แม่ตังหลาย เฮาตังหลายเกิดมาเป๋นมนุษย์ มาพบพระพุทธศาสนา ได้มานับถือน้ำธรรมคำสั่งสอนของพระพุทธเจ้า พระองค์ทรงสอนเรื่องศีล เรื่องธรรม อันเป๋นประโยชน์แก่ต๋น แก่ตั๋วเฮาและก็ผู้อื่น ควรจะฮักษาหื้อมันดี ทำหื้อมันงาม พยายามสั่งสมอบรมจิตใจ๋ของเฮาหื้อมันมีศีลมีธรรมเพิ่มขึ้น เพิ่มขึ้นเรื่อยๆ ต๋อนนี้มีเหตุก๋ารณ์ร้ายเกิดขึ้นในภาคเหนือของเฮา เกี่ยวกับเรื่องราวของอุทกภัย เปิ้นก็ประกาศกั๋นตังสถานีวิทยุในเครือข่ายหลายคลื่น หลายสาย ศรัทธาญาติโยม เถิงความลำบากของปี้น้องเนาะ เอ้า ก่อนอาตมาจะอ่านรายจื้อของคนตี้เปิ้นหื้อฮอมจ้วยเหลือน้ำท่วมมา ศรัทธาญาติโยมก็จะเอาเพลงน้ำท่วมนะ เพลงค่าวฮ่ำจ๊อยซอเกี่ยวกับน้ำท่วมมาแบ่งปั๋นศรัทธาญาติโยมเน่อ ศรัทธาญาติโยมจะได้ฟังไปตวยกั๋นพร้อมกั๋นนะ อาตมาก็จะฟังไปตวยเน่อ ฟังไปตวยกั๋นเน่อ ท้องฟ้ามืดบด ฝนตกซอยๆ เหลียวผ่อภูดอยมืดเหมยหมอกฟ้า ฤดูหน้าฝนมาตกแต๊ตกว่า ยามก๋างภาษามันยังมาเปิง สายน้ำแม่อิงขึ้นจ๋นนาปอเถิง เวียงแก่นนาเมืองเถิงเป๋นฮ้องเป๋นไห้ แสนลำบากใจ๋เพราะว่ากั๋วน้ำ พะเยาภูซางเจียงคำเจียงม่วนเมืองปง น้ำไหลเจี้ยวลงเอาหยังบ่ได้ บางพ่องไข้หัวพ่องสีต๋าไห้ เหมือนสายน้ำไหลบ่ปีกว่ายคืนมา พ ภัยธรรมชาติน่ากลัวแต๊นา เป็ดไก่หมูหมาใผจ้วยบ่ได้ จ๋ำเป๋นต้องต๋ายวำวายมอดมวย น้ำยมก็นัก น้ำน่านก็หลาย วุ่นว่าวุ่นวายเดือดกั๋นนะจ๋นจ๋น ตางรถถนนนะน้ำปอเอ่อล้น เก็บของขึ้นบนบ้านใผบ้านมัน เมืองน่านเจียงกางปัวต้าวังผา เขตวัดเขตวาน้ำจ๋นปอท่วม ไฮ่นาป่าสวนจ๋นปอบ่เขิน ปี้น้องเมืองแป้นครโกสัย แม่ยมนองไหลตกใจ๋ตื่นเต้น บ้านจองเฮือนหอน้ำเข้าบ่เว้น งัวควายหนีเพ่นล่นปอบ่ตัน สาเหตุฝนตกซ้ำมาติดกั๋น หลายคืนหลายวันป้องกั๋นบ่ได้ น้ำนองขอนไหลเป๋นภัยเตื้อนี้ ขวัญมา ขวัญมา 32 ขวัญ หื้อปี้น้องตังมวลปลอดภัยน้ำท่วม พะเยาแป้น่านปี้น้องกั๋นนะล้วนๆ ขอเป๋นหนึ่งส่วนส่งก๋ำลังใจ๋ไป อุทกภัยฝนตกสายน้ำนองไหล ก้อยๆ อดใจ๋กำเดียวก็แห้ง ขอจบก๋านแสดงไว้เพียงเต้านี้ เรื่องราวของน้ำท่วมตี้พื้นที่ของจังหวัดเจียงฮายนะ จังหวัดแป้ จังหวัดน่านเนาะ ตี้ถูกน้ำท่วมอยู่ในขณะนี้ ได้รับความเสียหาย ได้รับความเดือดร้อน ก็เป๋นต๋าดีอินดูศรัทธาเอ๋ย งัวควายต๋ายกั๋นกระดึ๊กระดึ่งเนาะ ต๋ายลอยน้ำต๋ายกั๋น อินดูสงสารคนตี้เป๋นเจ้าของเปิ้นนะศรัทธา เจ้าของงัว เจ้าของควาย ทำเลี้ยงงัวเลี้ยงควายก็หวังเอาไปก๊าไปขาย เอาไปขึ้นไปขายได้ก๋ำฮงก๋ำไฮ บ่มี ต๋ายเป๋นฝูงหมูเอ๋ย ควายเอ๋ย บ้านล้มลงเป๋นหลังเป๋นหลัง ศรัทธาอี่ป้ออี่แม่ตังหลาย หันแล้วสลดหดหู่จิตใจ๋ บางคนก็ก๋ายเป๋นคนจิตตกไปเลยนะศรัทธา บ้านเฮาก็ว่าเป๋นโรคจิต เป๋นโรคซึมเศร้าไปเลย ใผจะทำใจ๋ได้ บ่เกิดกับเฮา เฮาก็บ่ฮู้ศรัทธา ของอย่างอี้เนาะ บ้านตึงหลังสร้างโดยน้ำพักน้ำแรง เก็บหอมรอมริบ น้ำปั๊ดลงไปกับหูกับต๋าศรัทธา หนี้สินก็ยังค้างธนาคารอยู่ โอ้ ศรัทธาหันแล้วกั๊ดอกตวยเปิ้น ตังครูบาอาจ๋ารย์คลื่นสีขาวของเฮาก็อู้จ๋ากั๋นว่า เยียะอย่างใดเฮาจะไปจ้วยซับน้ำต๋าเปิ้นได้ ลำพังแต่ครูบาอาจ๋ารย์ก็บ่ได้มีทรัพย์สินกั๋น มีแต่จะเป๋นปากเป๋นเสียงหื้อกับศรัทธาญาติโยมเท่านั้น ก็เลยอันอู้กั๋นว่าเฮาจะไปจ้วยเหลือปี้น้องตางอำเภอเทิง อำเภอบ้าน อำเภอขุนตาล จังหวัดเจียงฮายเสียก่อน ซึ่งเป๋นพื้นที่ตี้ได้รับความเสียหาย ได้รับผลกระทบเป๋นช่วงแรกๆ เป๋นกลุ่มแรกๆ ต๋อนนี้ก็ยังลำบากอยู่ ก็เลยว่าจะไปจ้วยกั๋นตี้นั้น นัดหมายกั๋นวันตี้ 6 เน่อศรัทธา 6 เดือนกันยาก็ใก้จะเถิงละ วันนี้วันตี้ 29 ก็แหมบ่กี่วัน ทำไมบ่ฮีบไปศรัทธา ถ้าฮีบไปก็บ่ได้ของไป ถ้าใจ๋เย็นหน้อยเนาะ ประกาศอู้จ๋ากับศรัทธาญาติโยมไป ศรัทธาก็บ่ใจ้ฟังวันเดียวจะเข้าใจ๋ บางคนก็ โอ้ ได้ยินเปิ้นว่า ปิ้นว่าอย่างใดก่อนี่ บ่ได้ฟังทีเนี่ย อาศัยฟังจากรูปนั้นรูปนี้ ย้ำกั๋นไป ย้ำกั๋นไป หื้อได้เกิดความเข้าใจ๋ เข้าใจ๋ว่าครูบาอาจ๋ารย์จะไปวันตี้เต้าใด เปิ้นต้องก๋านอะหยังไปพ่อง เฮาจะมีหยังฮ้ายฮอมเปิ้นไปได้พ่อง จะไปฮอมตี้ไหน มันต้องทำความเข้าใจ๋กั๋นนะ อย่างตางเจียงใหม่ครูบาอาจ๋ารย์ก็บอกว่า ฮอมกั๋นตี้ไหนก็ได้ ใก้วัดใดไปวัดนั้นเน่อ ไปหม่อนห้วยแก้ว ไปหม่อนฤๅษี หรือว่ามาตี้วัดปากตางเจริญก็ได้ หนองผาขาวก็ได้ วัดยางครามก็ได้ ตี้ไหนก็ได้ ใก้ตี้ใดไปตี้นั้น ตึงปัจจัยก็ดี ตึงข้าวน้ำโภชนาอาหาร ข้าวสารอาหารแห้ง ตี้สามารถจะจัดจะหาจะเตรียมเองได้ก็เตรียมเองมา ถ้าเตรียมเองบ่ได้ฝากเป๋นปัจจัยมา ครูบาอาจ๋ารย์ก็เอาจะไปรวมกั๋น แล้วก็จะมอบในนามคลื่นสีขาว อาตมาภาพนี่ก็เป๋นตั๋วแทนอยู่ตางลำปาง หื้อปี้น้องลำปางได้อาศัยเป๋นเครือข่ายสายบุญ เป๋นสะพานบุญหื้อเหมือนกับทุกครั้งทุกคราว ในก๋านตี้จะจ้วยหื้อศรัทธามีโอกาสได้ทำบุญโดยครูบาอาจ๋ารย์คลื่นสีขาว ก็ทำหน้าตี้อยู่ตรงนี้ บางพ่องก็ฝากมา โอนมาก็มี บ่โอนก็มี บ่โอนก็ฮอมหื้อแม่ก่อนเน่อ อี่แม่จะโอนไปหื้อ แต่ทุกครั้งเปิ้นก็โอนมาหื้อตลอด บ่ได้มีปัญหาหยัง อาตมาถ้ามีอยู่ในกระเป๋าบ่ปฏิเสธสักครั้ง หามาฮ้ายมาฮอม หื้อกับศรัทธาญาติโยมก่อน ออกไปก่อน แล้วเปิ้นก่อยผ่อนทีหลัง เปิ้นก่อยโอนมาหื้อทีหลัง วันนี้ก็มีหลายคนหลายท่านนะเนาะ ตี้โอนมาผ่านอาตมานี้ น้องจำเนียร กันทาทอง ตะกี้แจ้งมาว่า ตุ๊ปี้น้องฮอม 300 เน่อ อี้นะ แม่สุแก้ว คำอ้วน ศรีโพธาราม ยางเนิ้ง สารภี ก็ฮอม 200 ป้ออนุวัฒน์ แม่ทัศนี ศรีรัตน์ ก็ฮอมมา 300 นะ แม่เรือนคำ คำตาเทพ ฮอมมา 500 แม่นวล ยอดคำปัน 300 แล้วก็แม่อุ๊ยอิน แม่สาบสะเมิง ฮอมมา ฮอมน้ำท่วม 200 เป๋นก้าน้ำก้าไฟหื้ออาตมา 100 แล้วก็แม่เกียง โยมน้องบุญธิรา โยธา 2,000 บาท แม่ละออ ชัยเลิศ แหม 100 บาทเนาะ ตะกี้ตะเจ๊านี่ก็มีโยมแม่ ตางปี้น้องตางบ้านอันหัวฝายเนาะ ก็ฝากฮ้ายฝากฮอมมา ตึงข้าวตึงอาหารต่างๆ เปิ้นรวมกั๋นมา รวมกั๋นซื้อแล้วก็เอาแพ็คเป๋นกล่องเป๋นถุงมา ท่าน สท. บุญส่ง ศรียอด แม่บัวพัด อุ่นผูก แม่กาบแก้ว ศรีอินทร์แก้ว แม่ของ วงสาย แม่หงส์ ศรียอด แม่ศรีนวล ศรียอด แม่สมใจ๋ ปี้บ้านใหม่ แม่บัวนำ ปัญญาหลวง แม่ขาน อินนันชัย แม่ชาติ จินา เนาะ โอ้ จื้อเหมือนกั๋นนี่แม่ แม่ไข่ อินนันชัย ป้อธรรม ใจ๋งอก แม่เรือนคำ อินนันชัย แม่สีมา อุ่นผูก อันนี้ฝากมาแล้วเนาะ ศรัทธา นี่ก็มีแหมเนาะ มีแหมสองสามรายนี่ ตี้ใผเอ่ย แม่วรรณา วงเขียว บ้านกวยฝาย บริจาคจ้วยเหลือน้ำท่วม แม่เรือนคำ อินนันชัย พร้อมครอบครัว แล้วก็ใผฮู้แหมคนใส่ซองมา แต่ว่าอยู่ตังในเต้าใดก็บ่ฮู้ และบ่เขียนว่าจ้วยน้ำท่วม แต่อาตมาขอถือว่า อันนี้ฮอมน้ำท่วมเนาะ จะเอาไปร่วมกับตี้น้ำท่วมนั้นก็แล้วกั๋น ขออนุญาตดูตังไลน์ว่ามีใผตี้เปิ้นโอนมาตังไลน์เพิ่มเติมแหมเนาะ เรื่องน้ำท่วมนี่นะ มีใผแหมพ่องตี้เปิ้นโอนมา ตี้เปิ้นโอนมา แม่จงดี เชื้อกันทา แจ้งมาว่าทานน้ำใจ๋จากปี้น้องปางปอย แม่นัดส่งมอบหลวงตาดอยวันตี้ 3 กันยา แม่มีชัย ปิญโญภาส 400 แม่เหล่ากรดคำ 100 แม่ลาวัณชัย ปิญโญภาส 100 แม่แดงปัญญา 100 แม่สามนางติ๊บ 100 แม่อามกรดคำ 100 แม่บัวเหล่า เด็กชายเกริกไกรวัน กาชิน 220 แม่จงดี รอปิดยอดตี้เหมาะสมนะ รอต่อยอดอยู่ อันนี้จากตังเมืองฝางปุ้นนะ ศรัทธาญาติโยม แม่อุ๊ยอิน แม่สาบสะเมิง ตะกี้ก็ได้แจ้งมาว่าโยมแม่ฮอมไปแล้วนะ อี้นะ โยมเจ๊มวยเนาะ โยมเจ๊มวยได้ฮอมน้ำท่วมมา 1,000 บาทเนาะ โยมสมพรเป๋นภาระธุระโอนไปหื้อต้านอาจ๋ารย์ใหญ่พระครูอภิวัฒนวิกรมแล้ว แล้วก็โยมสมพรรัตนังฮ่วมบุญมาแหม 3,000 บาทนะ สาธุอนุโมทนาบุญตวยเนาะ อนุโมทนาบุญตวยกับศรัทธาสาธุชนคนดีตังหลาย โยมแม่เหรียญทาตายุ อี่แม่บอกว่าไปหาอี่แม่เจียมเนาะ จะฝากของไปฮอมเปิ้นนะ เดี๋ยวจะหาเวลาไปหาแม่สักวันเนาะ แม่เหรียญทาตายุเนาะ เอาซองเอาของไปแจกหื้อคนบ้านน้ำท่วมแถวเทิงวันไหน จะขอร่วมทำบุญด้วยค่ะ แม่กาญจนาสุระ อาตมาจะไปวันตี้ 6 อี่แม่ อี่แม่ฝากมาก่อนได้เนาะ ฝากมาก่อนได้ ตังปี้น้องตังบ้านนากวางนาฟานเนาะ ตี้บ้านแม่แก้ว ปี้บ้านอันแม่เสียก็ได้ วงชุมพันธ์เนาะ ตี้บ้านแม่บัวเงินก็ได้ แล้วก็นาดงนี่แม่จ๋ายซ้อนเขียวนะ ตี้อื่นก็มีตังแม่บัวเรียวชัยอุดเนาะ บ้านปงใต้นะ อันนี้เปิ้นก็อาสาเป๋นสะพานบุญหื้อเนาะ อ้าว เจริญปอน อันนี้จากตี้ไหนตังใดเอ่ย เออ อี่แม่เฮาบ่ได้เปิดอัน มันบ่ได้เปิดอันนั้นกำเตื้อ อ๋อ เจ้าแม่ เจ้าแม่ อ่านตะกี้แล้วแม่เจ้า เออ มันได้ฟังกำกา ไปวัดกา แต่วันศีลยังบ่ได้ฟังสักกำ เออ อ่านหื้อแม่ตะกี้นี่ ก่ำลังอ่านจบนี่ เจ้า สาธุเจ้าโยมแม่ แม่บัวลอยสายเขียวเนาะ ขอบคุณอี่แม่นักๆ เจ้า เออ แม่บัวลอยสายเขียวเนาะ อันนี้ก็ อู้ อันถ้ามีเหตุก๋ารณ์หยัง หรือว่ามีฮอมกิ๋นฮอมตานหยัง อี่แม่บ่เกยละ บ่เกยทิ้งกั๋นเนาะ จ้วยเหลือมาโดยตลอดเนี่ย แม่บัวลอยสายเขียว น้ำทะลักท่วมลำปาง อุตุประกาศ ลำปาง แล้วฝนตกหนักไหนแหม ลำปางนะ บ่ได้ ข่าวบ่ได้นี่ วันตี้ 28 ตะวาลูน ตะวังเหนือนะกั๋นเนาะ อ้าว อ้าว ศรัทธาญาติโยมตังหลาย ก็ตังปี้น้องตี้อยู่ในพื้นตี้ต่างๆ เนาะ ก็มีอีกต้านนึ่ง ต้านอาจ๋ารย์ พระอาจ๋ารย์ต้านพระครูอภิวัฒน์นิรันดร์เนาะ ต้านอาจ๋ารย์ก็ฮับความจ้วยเหลือจากศรัทธาญาติโยมไปส่งปี้น้องตี้ประสบอุทกภัยตวย ถ้าศรัทธา ถ้าเปิ้นจะไปตางใดก็ฟังเปิ้นเนาะ เปิ้นจะไปบ้านใด ศรัทธาเอาไปฮอมตี้เปิ้นหั้นได้นะ ส่วนอาตมาภาพนี้ก็จะเอาไปปุ้นวันตี้ 6 ปุ้นนะ อาจจะจ๊าไปกว่าของต้านอาจ๋ารย์นิรันดร์ ถ้าศรัทธาญาติโยมได้ยินตี้ต้านอาจ๋ารย์พระครูอภิวัฒน์นิรันดร์เปิ้นประกาศก็เอาไป เอาไปตี้ต้านพระครูอภิวัฒน์นิรันดร์ก็ได้เนาะ แม่ทองเครือชัยคันธาพร้อมกับลูกหลานของเปิ้นนะ ฮ่วมบุญมาแหม 500 บาท ก็ขออนุโมทนาบุญกับโยมแม่เนาะ เปิ้นฮอมบุญตวยกั๋นตึงลูกตึงหลานของเปิ้นหมดอะนะ ฮอมกั๋นทุกครั้งจะมีจื้อครบหมดอะ อันนี้สายบุญ โอ้ แต่เจ๊านี่แม่ เอาแม่เรือนคำ คำตาเทพนะ โอนมาแล้วเนาะ แม่โยมน้องโยมหลานของเปิ้นโทรมา โอนมาหื้อเรียบร้อยแล้ว แม่เรือนคำ คำตาเทพ โอนมาส่งหลักฐานอย่างเอี้ยถูกต้อง อาตมาภาพก็จะได้เอาไปส่งหื้อครูบาอาจ๋ารย์ ไหว้สาต้านพระอาจ๋ารย์หมายเลขนี้ ถูกต้อง แม่ กราบไหว้สาแม่พิสมัย เขื่อนคำแสน แม่พิสมัยฮ่วมบุญมา 100 บาทนะ โอนมา เออ 200 แม่ร่วมทำบุญน้ำท่วม 200 โอนมาแล้วเนาะ แม่พิสมัย เขื่อนคำแสน สาธุบุญกับอี่แม่เน้อ ยายเรือนคำ คำตาเทพ บริจาคจ้วยเหลือน้ำท่วม น้องแอมนะ ลูกสาวหลานสาวของเปิ้น แม่อุไรวรรณ ธรรมะขันแข็ง ก็ฝากฮ้ายฝากฮอมมาแล้ว อ้าว อนุโมทนาสาธุเนาะ อ้าว ศรัทธา ใผอยากจะโทรมาอู้มาจ๋ามาสนทนามาแลกเปลี่ยนกั๋นก็เจริญปอนเนาะ โทรมาได้ โทรมาได้ มาแลกเปลี่ยนกั๋นได้นะ มาอู้มาเอ่ย มาบอกมากล่าวอะหยังก็จะฮับฟังตี้ศรัทธาญาติโยมสะท้อนมาเนาะ แม่บานเย็น สำเนียก อันนี้ฟังรายก๋านอยู่ กราบไหว้สาโยมชิดชบาเนาะ ขอบคุณทุกท่านทุกคนตี้ติดต๋ามฮับฟังรายก๋านอยู่ในขณะนี้เน่อ ขอขอบคุณนักๆ หลายๆ เป๋นห่วงเป๋นใยโทรมาในรายก๋าน มาฝากฮ้ายฝากฮอมกั๋นหลายท่านหลายคน ก็ต้องขอขอบคุณ เดี๋ยวก็จะเรียบเรียงแหมกำก่อนนะ รายจื้อนี้ยังบ่ได้เรียบเรียงดีกำเตื้อศรัทธา บางท่านบางคนตี้ฮ้ายฮอมมา อาตมายังบ่ได้ แม่จันทร์ศรี ท้าวมณี แม่เมาะเนาะ เจริญปอน แม่จันทร์ศรี ท้าวมณี เจ้า แม่ฮับแล้ว อ้าว ดับปิ้ง อย่างใดเอ่ย ฮะ ฮัลโหล ฮัลโหลก็ได้ ฮัลโหลก็ได้แล้ววะ ดับปิ้งนะ ดับปิ้งก็ปิดเน่อ จบข่าว อ้าว โทรมาแหมใหม่ อาจจะสัญญาณเปิ้นบ่ดี สัญญาณเฮาบ่ดี บ่ฮู้เนาะ โทรมาแล้วบ่ได้ยินเสียงเปิ้นนะ ศรัทธา ใก้จะหมดเวลาเต็มทีแล้ว อ้าว แจ้งข่าว ปี้น้องตางบ้านฟ่อน วันพูกจะไปหาเน่อ ปี้น้องตางบ้านฟ่อน หลายคนหลายท่าน อยากจะได้บุญ เอาบุญไปฝาก บุญเลาะ ไปตานเตียน จะเอาไปฝากวันพูกเน่อ ข้าวหนมเนี่ยหมดแล้ว เจริญปอน แม่บัวไข วงหาร เจ้า รถติดๆ ก็ได้หลายอยู่แล้วนะ โอ้ เจ้า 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 ดีละ ดีละ เอา ตี้ เดี๋ยววันพูกจะไป โทกหอยจ้าง เอาไว้ตี้โยมติ๊กเนาะ โยมน้องติ๊กเนาะ เจ้า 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 ตี้น้องติ๊กเนี่ยกะ เออ ดีละ เนี่ย โทกหอยจ้างน้องติ๊กเป๋นสะพานบุญหื้อเนาะ จะเอารถอี่น้องไปกั๋นนึ่ง เอาของใส่รถมันตวย เจ้า เดี๋ยวแม่ไปเอาแหม โอ้ ดี ดีเจ้า เจ้า ขอบคุณเน่อ แม่น้อยบัวไข วงหารเนาะ เออ เปิ้นลำบาก เฮาไปจ้วยเปิ้น เป๋นบุญ เป๋นกุศล แม่ได้แม่ขนข้าวจ๋านนี่ร้านไปเหียละ โอ้ ดี ดี บ่เป๋นหยัง ได้ตี้ไหนก็ได้ ไปตี้เดียวกั๋น ตี้ ไปตี้เดียวกั๋น เออ อาจ๋ารย์เปิ้นก็เอาไปจ้วยคนนั้นน่ะนะ เจ้า เออ ตุ๊เจ้าเอาไปก็บ่จะได้ใจ๊ของหมู่นี้ เจ้า เอาไปจ้วยคน เดี๋ยวแม่เจ้าก็จะเก็บของเปิ้นอยู่ เจ้า ก็เป๋นอาหาร เป๋นอะหยังเน่อ ตี้ต้องก๋านนักตี้สุดคือเรื่องของอาหาร น้ำดื่มกั๋นหยังกั๋นเน่อ เออ เจ้า เสื้อผ้านี่ก็พอได้อยู่ เจ้า เนาะ เจ้า เจ้า สาธุเน่อแม่ เจ้า อ้าว เจ้า บุญรักษา ฮับแหมสายก่อนเน่อ เจริญปอน สายนี้จากตี้ไหน ย่าเลียบ แม่ย่าเลียบ วังสมบัติ เออ วันพูกสดไปแหม เออ มีใผตังอัน ปงแสนทองเนี่ย ตะวันก่อนบอกหื้อเฮาว่า เออ มาแวะเอาของบ้านอี่แม่จิมเน่ออี้นะ เฮาจ๋ำได้ละ ปานี เออ ปานีแหละ บอกเปิ้นจิมเนาะ เจ้า อันวันพูกมาแวะเอาแหละ เออ แวะเอา วันพูกก็ลวดแวะเอาเลย แล้วก็อัน เจ้า แล้ววันพูกอะมาแวะยังกับวันนั้นน่ะนะ เจ้า โยมแม่ แวะบ้านอี่แม่ เจ้า แล้วก็ยอบแวะบ้านแม่นีเนาะ เจ้า เจ้า มาแวะเอายัง 7 โมงปลายล่ะ ก็ประมาณเนี่ย อี่แม่ ประมาณเนี่ย ไปเถิงหั้น 6 โมง 6 โมงปลาย 7 โมงอะ 7 โมงกะประมาณนั้น นั่นกะ เจ้า จะได้ไปฮ้องยายสมลูก บอกหื้อเปิ้นเหียกะ เออ เจ้า เปิ้น บอกหื้อเปิ้นเหีย เดี๋ยวจะตื่นเต้นอย่างวันนั้นแหม บ่ได้เตรียมตั๋วให้แหม เจ้า เจ้า สาธุนะ เจ้า แม่จันสม แม่จันดี โอ้ หมดเวลาแล้ว แม่จันดี บ่ตันแล้วเน่อ แม่จันดี บ้านแม่เมาะเนาะ อี่แม่ เดี๋ยวโทรหลังรายก๋านก็ได้โยมแม่ เอาละ เวลาหมด หมดเวลา ก็จะต้องนำรายก๋านจากลาศรัทธาไปโดยเวลาเพียงเท่านี้ ขอความสุขสวัสดีจงมีแก่ศรัทธาท่านเจ้าตังหลายทุกท่านทุกคนเน่อ จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พลัง ท้องฟ้ามืดบด ฝนตกซอยๆ แล้วพอผู้